ހިޔަލުގަ. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ އެޓޯލްގެ ޕްރޮގްރާމްތައް ފޫހިކަމެއް ނެތި އަޑުއައްސަވަމުން ގެންދަވާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އާޔަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމް ހުށަހަޅާ ދިނުމަށްޓަކާ މި ހަފްތާގަސް މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަލީ އިޙްސާން. އާދެ، އާޔަތުގެ ހިޔަލުގަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ އާލު ޢިމްރާން ސޫރަތުގެ ތަފްސީރު. ތަފްސީރު އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ މުޙައްމަދު ޖަމީލް ދީދީ ރަޙިމަހުﷲ ލިޔުއްވާފަވާ ގޮތަށް. މި ހަފްތާގަސް މި ތަފްސީރު ދަންނަވައިދޭނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެދެއްވާނީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. هنالك دعا زكريا ربه قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء. އެހިނދު އެތާ ހުންނަވާ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ކިބަޔަށް ދުޢާ ކުރައްވާ ވިދާޅުވިއޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ! ތިމަން އަޅާޔަށް ރަނގަޅު ދަރިފަސްކޮޅެއް ދެއްވާފާނދޭވެ! ހަމަ ކަށަވަރުން އިބަރަސްކަލާނގެއީ ދުޢާ އައްސަވާވޮޑިގެންވާ ރަސްކަލާނގެ. فنادته الملائكة وهو قائم يصلي في المحراب أن الله يبشرك بيحيى مصدقا بكلمة من الله وسيدا وحصورا ونبيا من الصالحين. ދެން އެކަލޭގެފާނު ނަމާދުފުޅު ކުރައްވާން މިޙްރާބުގައި ޤާއިމްވެ ހުންނަވަނިކޮށް، މަލާއިކަތުން އެކަލޭގެފާނަށް ވިދާޅުވިއޭ. ހަމަ ކަށަވަރުން މާތް ﷲ ޔަޙްޔާގެފާނުގެ ވާހަކައިން އެބަހީ ނަމަކަށް ޔަޙްޔާ، ޖޯން އޭ ކިޔޭ ދަރިކަލަކު ލިބިވަޑައިގަންނަވާނޭ ކަމުގެ ވާހަކައިން ކަލޭގެފާނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވައޭ. އެ ދަރިކަލުން ވަޑައިގަންނަވާނީ މާތް ﷲގެ ބަސްފުޅަކާއި މެދު ތެދުކުރައްވާ އެ ބަސްފުޅަށް ގަދަކަން ދެއްވާ ބޭކަލެއްގެ ގޮތުގައި. އަދި ސާހިބެއްގެ ގޮތުގައި. އަދި ނުބައި އެދުންތަކުން އެއްކިބާވެގެން ހުންނަވާ ބޭކަލެއްގެ ގޮތުގައި. އަދި ޞާލިޙުންގެ ތެރެއިން ނަބިއްޔެއްގެ ގޮތުގައި. قال رب أنى يكون لي غلام وقد بلغني الكبر وامرأتي عاقر. قال كذلك الله يفعل ما يشاء. ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވިދާޅުވިއޭ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ! ތިމަން އަޅާޔަށް ދަރިޔަކު ވާނީ ލިބޭނީ ކޮންފަދަޔަކުންތޯއޭ؟ ހަމަ ކަށަވަރުން މުސްކުޅިކަން ތިމަން އަޅާޔާ ހަމަޔަށް އައިސް ހަމަކޮށްފާވޭ. އަދި ތިމަން އަޅާގެ އަނބިކަނބަލުންނީ ނުވިހާ އަންހެނެކޭ. ﷲ ވަޙީ ކުރެއްވިއޭ. ﷲ އިރާދަކުރައްވާ ކަމެއް އެކަލާނގެ ކުރައްވަނީ އެފަދައިންނޭ. قال رب اجعل لي آية. قال آيتك ألا تكلم الناس ثلاثة أيام إلا رمزا واذكر ربك كثيرا وسبح بالعشي والإبكار. ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ވިދާޅުވިއޭ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ! ތިމަން އަޅާޔަށް ހެއްކެއް ފާހަގައެއް ލައްވާ ދައްކަވާފާނދޭވެ! ﷲ ވަޙީ ކުރެއްވިއޭ. ކަލޭގެފާނަށް އޮތް ހެއްކަކީ ފާހަގަޔަކީ، ތިން ދުވަސް ވާންދެން އިޝާރާތުން ނޫނީ މީސްތަކުންނާ ވާހަކަ ނުދައްކަވާ ހުންނެވުމެއް. ނުވަތަ މީސްތަކުންނާ ވާހަކަ ދެއްކެވުމަށް ނުކުޅެދިގެންވުމެއް. އަދި ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި މާތް ﷲ ގިނަގިނައިން ހަނދުމަކުރައްވާ އުޅުއްވާށޭ. އަދި ހަވީރުގެ ވަގުތުތަކާ ހެނދުނުގެ ވަގުތުތަކުގަ ތަސްބީޙަ ވިދާޅުވެ ހައްދަވާށޭ. ބަޔާނެއް. މި އާޔަތްތަކުގަ ވަނީ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމަށް ޔަޙްޔާ ޢަލައިހިއްސަލާމް ލިބިވަޑައިގަތް ގޮތުގެ ވާހަކަ. މި ވާހަކަތަކުން ދޭހަވާ ޢިބްރަތްތެރި މާނައެއްވޭ. އެއީ އާދަވެގެން އެބާވަތުގެ ކަންތައްތައް ހިނގާ ގޮތާ ޚިލާފަށްވެސް ﷲ އިރާދަކުރައްވައިފި ކަމެއް ހިނގުމަކީ ދުރުކަމެއް ނޫންކަން. އެހެނީ، ޢިމްރާންގެ ދެކަނބަލުންގެ ޢުމުރުފުޅުން ދުވަސްފުޅުވެ، މުސްކުޅިފުޅު ވީ ފަހުންވެސް ޢިމްރާންގެ އަނބިކަނބަލުން ޙަންނާ އާލާސްވެ އިންނަވާ ދަރިކަނބަލަކު ލިބިވަޑައިގެންފި. އެއީ މަރިޔަމްގެފާނު. ހަމަ އެފަދައިންމެ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ދެކަނބަލުންނަށް ޔަޙްޔާ ޢަލައިހިއްސަލާމް ލިބިވަޑައިގަތް. މިކަން މިގޮތަށް ހިނގުމަށް އިރާދަކުރެއްވި މާތް ﷲ ބަފާކަލަކު ނެތި ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެއަށް އުފަންކުރެއްވުމަށްވެސް ކުޅަދުންވަންތަ. މިއިން އެއްވެސް ކަމަކީ އެއިން އެއްވެސް ފަރާތެއްގެ އިލާހުވަންތަކަމުގެ ހެއްކެއް ނޫން. އަދި ކިއެއްތަ، އެއީ އެކަންތައް ހިނގުމަށް އިރާދަކުރެއްވި މާތް ﷲގެ ކުޅަދުންވަންތަކަމާ ހަމައެކަނި މާތް ﷲގެ އިލާހުވަންތަކަމުގެ ހެއްކެއް. ދެންފަހެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަރިޔަމްގެފާނަށް ދެއްވި ނިޢުމަތާ ކަރާމާތްތެރިކަން ދެކެވަޑައިގެން ހިނދު، ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅު މާތް ﷲގެ ކުޅަދުންވަންތަކަމާ، ދީލަތިވަންތަކަމާ، ޙިކްމަތްވަންތަކަމުގެ ތެރެއަށް ޣަރަޤު ކުރައްވައިފި. ޙިއްސީ ދުނިޔެއިން ވަކިވެވަޑައިގެން ރޫޙާނީ ދަތުރުފުޅެއް ކުރައްވައިފި. އެފަދަ ގޮތެއްގާ ހުންނަވާ ނަންގަނެވި ދިޔަ ދުޢާ ކުރައްވަމުން ގެންދެވި. އޭރު ޒަކަރިޔާ ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގާ ބޭފުޅަކު ލިބިވަޑާގަތުމުގެ އެދުންފުޅު ހިނގާތާ އެތަކެއް ދުވަސް ވެއްޖެ. އެކަލޭގެފާނު އެދިވަޑާގެން ހުންނެވީ ޢިމްރާންގެ އަނބިކަނބަލުން ޙަންނާއަށް ބޭފުޅަކު ލިބިވަޑާގަތް ފަދައިން އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އީޝާއަށްވެސް ބޭފުޅަކު ލިބިވަޑާގަތުން. އެހެންކަމާއެކު މަރިޔަމްގެފާނަށް އެފަދަ ބޮޑު ނިޢުމަތެއް ދެއްވާ ނުމޫސުމްގެ މޭވާއިން ރޯދަ ދެއްވުމަށް ކުޅަދުންވަންތަ މާތް ﷲ ޒަކަރިޔާ ޢަލައިހިއްސަލާމްގެ ދެކަނބަލުންގެ މުސްކުޅިފުޅު ޢުމުރުފުޅުގާވެސް އެދެކަނބަލުންނަށް ބޭފުޅަކު ދެއްވުމަށް ކުޅަދުންވަންތޭ. އެކަން ހިތްޕުޅަށް އިޙްސާސްވެ ދުޢާ ކުރައްވަމުން ގެންދެވި. އޭރު ޒަކަރިޔާ ޢަލައިހިއްސަލާމްގެ ޢުމުރުފުޅުން 99 އަހަރުފުޅު ކަމަށާ، އަނބިކަނބަލުން އީޝާއުގެ ޢުމުރުފުޅުން 98 އަހަރުފުޅު ކަމަށް އައްޒަމަޚްޝަރީ ލިޔުއްވާފާވޭ. ދެންފަހެ ޒަކަރިޔާ ޢަލައިހިއްސަލާމް މިޙްރާބްގާ ނަމާދުފުޅު ކުރައްވާ ދުޢާ ކުރައްވާން ހުންނަވަނިކޮށް، މަލާއިކަތުން ނުވަތަ މަލާއިކަތާ ނުވަތަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ގޮވާލައްވާ، އެކަލޭގެފާނު އެދިވަޑާގެން ހުންނެވި ފަދައިން ބޭފުޅަކު ލިބިވަޑާގެންފާނެ ކަމުގެ އުފާވެރި ޚަބަރު ﷲ ޙަޟްރަތުން ދެއްވާފިކަމަށް އެންގެވި. އަދި އެއީ ފިރިހެން ބޭފުޅެއްކަމާ އެ ދަރިކަލުންގެ ނަންފުޅަކީ ޔަޙްޔާ، ޔޫޙަންނާ ނުވަތަ ޖޯން ކަމަށް އެންގެވި. އަދި އެ ދަރިކަލެއްގާ ހުންނާނެ ޚާއްޞަ ގޮތްތަކެއްވެސް އެންގެވި. އެއްކަމަކީ، އެފަދަ ކަންތައް ހިނގާ އާދައިން ނެއްޓި، ހަމައެކަނި މާތް ﷲގެ އަމުރުފުޅެއްގެ ބަސްފުޅަކުން ދުނިޔެއަށް އުފަންކުރައްވާ ނަބިއްޔަކަށް އީމާންވެ ތެދުކުރެއްވުން. އެ ނަބިއްޔަކީ ޢީސާ ޢަލައިހިއްސަލާމް. ޢީސާ ޢަލައިހިއްސަލާމްގެ ނަބީކަން ޤަބޫލު ކުރައްވާ ފުރަތަމަ އީމާންވި މުއުމިނަކީ ޔަޙްޔާ ޢަލައިހިއްސަލާމް. އެ ދެ ނަބިއްޔުންނަކީ ދާދި އެއްފުރާގެ ދެ ނަބިއްޔުން. އެހެނީ ޢީސާ ޢަލައިހިއްސަލާމަށްވުރެން ޔަޙްޔާ ޢަލައިހިއްސަލާމް ދޮށިފުޅީ 3 އަހަރު. ބައެއް ލިޔުންތެރީންގެ ބަހުގާ 6 މަސް ދުވަސް. ދެވަނަ ކަމަކީ ސާހިބެއް ކަމުގާވުން. މަޤްޞަދަކީ ދީންވެރިކަމާ، އަޚްލާޤާ، މާތް ސިފަތަކުގާ އެކަލޭގެފާނުގެ ޤައުމުގެ ތެރެއިން އެންމެ ކުރިއަށް ހުންނެވުން. ތިންވަނަ ކަމަކީ ނުބައި އެދުންތަކުން އެއްކިބާވެ ހުންނެވުން. ބައެއް ލިޔުންތެރިން ލިޔުއްވާފާވާ ގޮތުގާ އެއީ ޖިންސީ އެދުންތަކުން މުޅިން އެއްކިބާވެ ހުންނެވުން. ޤުދުރަތީ ގޮތުންވެސް އެފަދަ އެދުންތަކުން އެއްކިބާ ކުރައްވާފާވުން. ހަތަރުވަނަ ކަމަކީ ޞާލިޙުންގެ ތެރެއިން ނަބިއްޔަކު ކަމުގާވުން. ޞާލިޙުންނަކީ މާތް ﷲ ފަރުޟު ކުރައްވާފާވާ ކަންތައް ބަރާބަރަށް އަދާކޮށް، މީސްތަކުންގެ ޙައްޤުތައް މީސްތަކުންނަށް އަދާކޮށް އުޅޭ މީހުން ކަމަށް ޤުރްޠުބީ ލިޔުއްވާފާވޭ. ދެންފަހެ އެފަދަ ބިޝާރާތް ލިބިވަޑާގަތުމުން އެކަމަކީ ވަރަށްވެސް ދުރުކަމެއްކަމުގާ ދެކެވަޑާގެން ހިތްޕުޅު ހަމަޖެއްސެވުމުގެ ގޮތުން ވިދާޅުވި. މިފަދަ ޢުމުރެއްގާ ތިބި ދެމަފިރިޔަކަށް އަދި އަނބިމީހާއީ ނުވިހާ އަންހެނަކަށް ވުމާއެކު ބޭފުޅަކު ލިބިވަޑާންވާނީ ކިހިނަކުން ބާވައޭ؟ މި ބަސްފުޅުގެ ޖަވާބުގާ ﷲ އެންގެވި. ނުވަތަ މަލާއިކަތާ އެންގެވި. ﷲ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް ކުރައްވަނީ އެފަދައިންނޭ. އެބަހީ ޢިމްރާންގެ ދެކަނބަލުންނަށް މަރިޔަމްގެފާނު ދެއްވި ފަދައިން، އަދި މަރިޔަމްގެފާނަށް ނުމޫސުމްގެ މޭވާއިން ރޯދަ ދެއްވި ފަދައިން، އެކަލާނގެ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް ކުރައްވައޭ. މިކަންތައްވެސް ﷲ އިރާދަކުރައްވާފިނަމަ ވެދާނެ. އެއަށްފަހު ޒަކަރިޔާ ޢަލައިހިއްސަލާމް އެދިވަޑާގަތީ ފާހަގަވެވޭފަދަ ހެއްކަކަށް. އަނބިކަނބަލުން އާލާސްވެ އިންނަވާފިކަން އެނގިވަޑާގަންނަވާފަދަ ހެއްކެއް ދެއްވެވުމަށް. އެހެންކަމުން ﷲ އެކަން ފުއްދަވާ ދެއްވާފި. ތިން ރޭ ތިން ދުވާ ވާންދެން އިޝާރާތުން ނޫނީ މީސްތަކުންނާ ވާހަކަފުޅު ދައްކަވާ ނޫޅުއްވޭ ގޮތް މެދުވެރި ކުރައްވާފި. އެ ދުވަސްވަރުގެ ތެރޭގާ ގިނަގިނައިން ﷲގެ ނިޢުމަތްތައް ހަނދުމަކުރައްވާ، ހެނދުނާއި ހަވީރުގެ ވަގުތުތަކުގާ ނުވަތަ ރެޔާއި ދުވާލުގެ ވަގުތުތަކުގާ ތަސްބީޙަ ވިދާޅުވެ އުޅުއްވާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފި. އެދިވަޑާގެން ހުންނެވި ގޮތް މެދުވެރިކޮށްދެއްވި ކަމުގެ މައްޗަށް ޝުކުރު ކުރެއްވުމުގެ ގޮތުން. މި ވާހަކަތައް މިގޮތަށް އަލްބައިޟާވީ، އައްޒަމަޚްޝަރީ، އަލްޤުރްޠުބީ ލިޔުއްވާފާވޭ. والله أعلم. وإذ قالت الملائكة يا مريم إن الله اصطفاك وطهرك واصطفاك على نساء العالمين. މަލާއިކަތުން ނުވަތަ މަލާއިކަތާ ނުވަތަ ޖިބްރީލް ޢަލައިހިއްސަލާމް މަރިޔަމްގެފާނަށް ވިދާޅުވި ހިނދުގެ ވާހަކަ ހަނދުމަކުރައްވާ ވިދާޅުވެ ދެއްވާށޭ. މަލާއިކަތުން ވިދާޅުވިއޭ، އޭ މަރިޔަމްގެފާނޭވެ! ހަމަ ކަށަވަރުން މާތް ﷲ ކަމަނާ ޚިޔާރު ކުރައްވާ ހޮއްވަވާފިއޭ. އަދި ކަމަނާ ޠާހިރު ކުރެއްވިއޭ. އަދި ދުނިޔޭގާވާ އެންމެހާ އަންހެނުންގެ މައްޗަށް މާތް ކުރައްވާ ޚިޔާރު ކުރެއްވިއޭ. يا مريم اقنتي لربك واسجدي واركعي مع الراكعين. އޭ މަރިޔަމްގެފާނޭވެ! ކަމަނާ ހައްދަވާ ބޮޑުކުރެއްވި މާތް ރަސްކަލާނގެ ކިބަޔަށް ކިޔަމަންތެރިކަން އަދާކުރައްވާ އަޅުކަން ކުރެއްވުމުގާ ދެމިހުންނަވާށޭ. އަދި ސަޖިދަ ކުރައްވާ ރުކޫޢު ކުރާ މީހުންނާއެކު ރުކޫޢު ކުރައްވާށޭ. ذلك من أنباء الغيب نوحيه إليك وما كنت لديهم إذ يلقون أقلامهم أيهم يكفل مريم وما كنت لديهم إذ يختصمون. އެއީ ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމާ އަދި މަރްޔަމްގެފާނާ ބެހޭ ޚަބަރުތަކަކީ ޣައިބުގެ ޚަބަރުތަކުގެ ތެރެއިން ވާ ކަންކަމެއް. ތިމަން ރަސްކަލާނގެ އެ ޚަބަރުތައް ކަލޭގެފާނަށް ވަޙީ ކުރައްވަމެ. އެބައިމީހުންގެ ތެރެއިން މަރްޔަމްގެފާނާ ޙަވާލުވެ، ބެލުންތެރިޔަކަށް ވާނީ ކާކުތޯ ބެލުމަށް އެބައިމީހުންގެ ގަލަންތައް ކޯރުތެރެއަށް އުކާލާ ހަދާއިރު، އެބައިމީހުންގެ ގާތުގައި ކަލޭގެފާނު ވަޑައިގެން ނުވަމުއެ. އަދި އެބައިމީހުން އެކަމާއިމެދު ދެބަސްވެ އަރާރުންވެ އުޅޭ ހިނދުވެސް އެބައިމީހުންގެ ގާތުގައި ކަލޭގެފާނު ވަޑައިގެން ނުވަމުއެ. ބަޔާނެއް. މި ތިން އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގައި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރްޔަމްގެފާނު ޚިޔާރު ކުރައްވާ ހޮއްވެވި ކަމަށް ފުރަތަމަ އޮތް ބަސްފުޅުގެ މަޤްޞަދަކީ، ޢިމްރާނުގެ އަނބިކަނބަލުންގެ ނަދުރުފުޅު ޤަބޫލު ކުރައްވާ މިސްކިތުގެ ޚިދުމަތަށް ހުސްވެގެންވާ ގޮތުގައި އިންނެވުމަށް ހޮއްވެވި ވާހަކަ. ޠާހިރު ކުރެއްވިޔޯ އޮތް ބަސްފުޅުގެ މަޤްޞަދަކީ، އިޢުތިޤާދުގެ ގޮތުންނާ އެހެނިހެން ގޮތްގޮތުން މިސްކިތުގައި ދެމިހުންނެވުމަށް ހުރަސްއަޅާ ކޮންމެ ނުޠާހިރު ކަމަކާ އުނިކަމަކުން ސާފު ކުރައްވާ ޠާހިރު ކުރެއްވުން. ޢާލަމްތަކުގެ އެންމެހާ އަންހެނުންގެ މައްޗަށް މާތްކުރައްވާ ހޮއްވެވިކަމަށް އޮތް ބަސްފުޅުގެ މަޤްޞަދަކީ، ޢީސާ ޢަލައިހިއްސަލާމްގެ މާތްކަނބަލަކަށް ވުމަށާއި، މަލާއިކަތުން ވާހަކަ ދެއްކެވުމަށާއި، ފުރިހަމަ ހިދާޔަތާއި ތައުފީޤު ދެއްވުމަށާއި، ﷲ ގެ ކިބަޔަށް ފުރިހަމަ ގޮތުގައި ތަޤްވާވެރިވުމަށާއި، މިކަންކަމަށް ހޮއްވެވުނު ވާހަކަ. މި ވާހަކަ މިގޮތަށް އައްތަފްސީރުލް ބާލިޣުގައިވޭ. ދެވަނަޔަށް އޮތް އާޔަތުގައި ވަނީ، އަޅުކަން ކުރެއްވުމުގައި ދެމިހުންނަވާން މަރްޔަމްގެފާނަށް އަންގަވާފައިވާ އެންގެވުން. ތިންވަނަޔަށް އޮތް އާޔަތުގައިވޭ، މިފަދަ ޚަބަރުތަކަކީ ޣައިބުގައިވާ ކަންތައްތަކާ ބެހޭ ޚަބަރުތަކެއް. ﷲ ގެ ޙަޟްރަތުން އަންނަ ވަޙީއަކުން ނޫނީ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެނގިވަޑައި ނުގަންނަވާނެ ޚަބަރުތަކެއް. އެހެންކަމާއެކު، އިތުރު އެކަލޭގެފާނަށް އެ ޚަބަރުތައް އެނގިވަޑައިގެންފައިވާކަމީ، އިތުރު އެކަލޭގެފާނުގެ ނަބީކަމުގެ ހެއްކެކޭ. والله أعلم. إذ قالت الملائكة يا مريم إن الله يبشرك بكلمة منه اسمه المسيح عيسى ابن مريم وجيها في الدنيا والآخرة ومن المقربين. މަލާއިކަތުން މަރްޔަމްގެފާނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރައްވާށޭ. މަލާއިކަތުން ވިދާޅުވިއޭ، ހަމަ ކަށަވަރުން މާތް ﷲ ގެ ބަސްފުޅަކުން ހައްދަވާ އުފަންކުރައްވާ ދަރިކަލެއްގެ ވާހަކައިން ކަމަނާއަށް އުފާވެރިކަމުގެ ޚަބަރު ﷲ ދެއްވައޭ. އެ ދަރިކަލުންގެ ނަންފުޅަކީ މަރްޔަމްގެފާނުގެ ދަރިކަލުން އަލްމަސީޙު ޢީސާ ޢަލައިހިއްސަލާމޭ. އެ ދަރިކަލުންނީ ދުނިޔެއާއި އާޚިރަތުގައި ދަރަޖަ އުފުލިގެންވާ މާތް ބޭކަލެކޭ. އަދި އެ ދަރިކަލުން ވަނީ ﷲ ގެ ޙަޟްރަތަށް ކުއްތަން ގާތް ކުރެވިގެންވާ ބޭކަލުންގެ ތެރެއިންނޭ. ويكلم الناس في المهد وكهلا ومن الصالحين. ޅައުމުރުފުޅުގެ ދާނުގައި އޮންނަވާ އަދި ބޮޑުފުޅުވެ ފުރިހަމަ ފިރިހެނަކަށް ވުމުގެ އުމުރުފުޅުގައި އެ ދަރިކަލުން މީސްތަކުންނާއި ވާހަކަ ދައްކަވާނެތެ. އަދި އެ ދަރިކަލުން ވަނީ ޞާލިޙުންގެ ތެރެއިންނޭ. ބަޔާނެއް. މި ދެ އާޔަތުން ކުރިޔަށް އޮތް އާޔަތުގައި މަލާއިކަތުންނޭ އޮތް ބަސްފުޅުގެ މަޤްޞަދަކީ ޖިބްރީލް ޢަލައިހިއްސަލާމް ކަމަށް މުފައްސިރުން ލިޔުއްވާފައިވޭ. ﷲ ގެ ބަސްފުޅެކޭ އޮތުމުގެ މުރާދާމެދު ޖަލާލައިން ތަފްސީރުގައިވޭ. އެއީ މަރްޔަމްގެފާނަށް ލިބިވަޑައިގަންނަވާނެ ދަރިކަލެއްގެ ވާހަކައޭ. އައްތަފްސީރުލް ބާލިޣުގައިވޭ. އެހެން އޮތުމުގެ މުރާދަކީ އާދައިގެ ގޮތާއި ޚިލާފު ގޮތެއްގައި ހައްދަވާ ދުނިޔެއަށް ފޮނުއްވާނެ ކަމެއް. އެހެނީ އާދައިގެ ގޮތެއްގައި ކުދީން ދުނިޔެއަށް އުފަންވަނީ މަޔަކާ ބަފަޔަކާ ދެމެދުންނޭ. ޢީސާ ޢަލައިހިއްސަލާމަކީ ހަމައެކަނި މާތްކަނބަލެއްގެ ކިބައިން އުފަންކުރެއްވި ދަރިކަލެކޭ. ކޮންމެ ކަމަކާމެދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުގެ ބަސްފުޅު އައުމުން އެކަމެއް އޮންނަނީ ވެފައޭ. އެ ބަސްފުޅަކީ ކުން، މިވެނި ކަމެއް މިވެނިހެން ވާށޭ، މިހެން އޮންނަ ބަސްފުޅެއް. މި ބަސްފުޅު ނުވަތަ މި އަމުރުފުޅު އައުމުން ކޮންމެ ކަމެއްވެސް އޮންނަނީ ވެފައޭ. މިކަމުގެ މައްޗަށް އިޝާރާތް ކުރައްވާ ދިވެހި ޅެންވެރި ނާއިބު ތުއްތު ކިޔުއްވި، މި ލަފުޒުން ގެނެވެނީ ކުން ވީ އަމުރުގަ ވީ މާތް ދަފުޅު، ވީ ހިނދަކު އިރާދަފުޅު. ޔަޢުނީ އިރާދަފުޅު ވީ ހިނދަކު މާތްވީ ގަދަވި އަމުރުފުޅު ވަނީ ކުން ވީ ލަފުޒުންނޭ. މި އާޔަތުން ދޭހަވާ ގޮތުގައި ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެއަށް އުފަން ކުރެއްވުމުގައި އާދަޔާ ޚިލާފު ގޮތެއް ވަނީ ހިނގާފަ. އެއީ ބަފާކަލަކު ނެތި އުފަން ކުރެއްވުން. އެކަން ހިނގާފައި ވަނީ ﷲ ގެ އަމުރުފުޅުގެ ބަސްފުޅުން. އެ ބަސްފުޅުން އުފެދިގެން ލިބިވަޑައިގަންނަވާނެ ދަރިކަލެއްގެ ވާހަކައިން ޖިބްރީލް ޢަލައިހިއްސަލާމް މަރްޔަމްގެފާނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވި. އެ ދަރިކަލުންގެ ނަންފުޅު ތިން ގޮތަކަށް މި އާޔަތުގައިވޭ. އަލްމަސީޙު ޢީސާ އިބްނު މަރްޔަމް، މި ތިން ގޮތް. މީގެ ތެރެއިން އަލްމަސީޙު މިއީ ތާރީފުގެ ލަޤަބެއް. މި ބަހުގެ މާނަޔާ މެދު މުފައްސިރުން ލިޔުއްވާފާވޭ، އެއީ ބަރަކާތްލެއްވިގެން ވުމޭ. އަދި އަނިޔާޔާ ފާފައިން މީސްތަކުން ސަލާމަތް ކުރެއްވުމޭ. މީސްތަކުންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާ ތެދުވެރި އުޚުއްވަތްތެރިކަން ޤާއިމް ކުރެއްވުމޭ. މި ހުރިހާ މާނައެއް އެކުލެވިގެންވާ ގޮތުގަ ރައްދުކުރެވޭ ތާރީފުގެ ބަހެއްކަމަށް އައްތަފްސީރުލް ބާލިޣުގަ ލިޔުއްވާފާވޭ. ޢީސާ މިއީ ޢަރަބި ކުރެވިފާވާ ޢަރަބި ނޫން ނަމެއް. އަސްލަކީ ޢިބްރާނީ ހިބްރޫ ނަމެއް. والله أعلم. قالت رب أنى يكون لي ولد ولم يمسسني بشر قال كذلك الله يخلق ما يشاء إذا قضى أمرا فإنما يقول له كن فيكون. އެކަމަނާ މަރިޔަމްގެފާނު ވިދާޅުވިއޭ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ ނުވަތަ ސާހިބާއޭ، ތިމަން އަޅާޔާ އެއްވެސް އާދަމް ދަރިޔަކު ނުބީހޭ ޙާލުގަ ތިމަން އަޅާޔަށް ދަރިޔަކު ލިބޭނީ ކިހިނަކުން ކޮންފަދަޔަކުންތޯއޭ؟ ﷲ ވަޙީ ކުރެއްވިއޭ، ނުވަތަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވިދާޅުވިއޭ، ﷲ އިރާދަކުރައްވާ ކޮންމެ ކަމަކާއި މީހެއް ﷲ ހައްދަވާ އުފައްދަވަނީ ހަމަ އެފަދައިންނޭ. ކަމަކަށް އެކަލާނގެ އިރާދަކުރައްވައިފިއްޔާ، އެކަމަކަށް ވަޙީ ކުރައްވާ އަންގަވާކަން ކަށަވަރީ ވާށޭ މިފަދައިންނޭ. ދެން އެކަމެއް ވެދެޔޭ. ބަޔާނެއް. މި އާޔަތުގަ ވަނީ ކުރީގެ އާޔަތުގަ މަލާއިކަތުން ނުވަތަ ޖިބްރީލް ޢަލައިހިއްސަލާމް މަރިޔަމްގެފާނަށް ވިދާޅުވި ކަމަށް އޮތް ވިދާޅުވުމާ ގުޅިގެން މަރިޔަމްގެފާނު ވިދާޅުވި ވިދާޅުވުން. މި ވިދާޅުވުން ކުރިމަތި ކުރައްވާ މުޚާޠިބް ކުރައްވާފާ ވަނީ ޖިބްރީލް ޢަލައިހިއްސަލާމަށް ކަމަށް ޤުރްޠުބީ ލިޔުއްވާފާވޭ. ބައެއް އެހެން މުފައްސިރުން ލިޔުއްވާ ގޮތުގަ އެ ވިދާޅުވުމުން މުޚާޠިބް ކުރައްވާފާ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ދެންފަހެ އުފެއްދެވުމާ އުފަން ކުރެއްވުމުގަ އާދަޔާ ޚިލާފްވެފާވާ ޢީސާ ޢަލައިހިއްސަލާމްގެ ވާހަކައިން މަލާއިކަތުން މަރިޔަމްގެފާނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުމުން އެކަމާއި މެދު އެކަމަނާ ވަރަށް ބޮޑަށް ހައިރާންފުޅުވެ، އަޖާބުފުޅުވެގެން އޮޅުންފިލުއްވުމުގެ ގޮތުން ސުވާލު ކުރެއްވި. އެފަދަ ދަރިކަލަކު ލިބިވަޑައިގަތުން އޮތީ މުސްތަޤްބަލްގަ ވާނޭ ކައިވެނިފުޅަކާއި ގުޅިގެންތޯ ނުވަތަ ނޫންތޯއޭ؟ ތިމަން ކަމަނާ ދުވަހަކުވެސް އެއްވެސް އިންސާނަކާ ޖިންސީ ގޮތުން ބައްދަލުވެ ބީހުމެއް ނެތި މިހެން އިންނަވަނިކޮށް ދަރިޔަކު ލިބޭނީ ކިހިނަކުންތޯއޭ؟ މިހެން ވިދާޅުވީ ކަމުގެ ބޮޑުކަމާ އެކަމުގެ މައްޗަށް ﷲ ގެ ޤުދްރަތްތެރިކަމުގެ ބޮޑުކަން އިޙްސާސް ކުރައްވަމުން. މަރިޔަމްގެފާނު ވިދާޅުވި ވިދާޅުވުމާ ގުޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި. ނުވަތަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވިދާޅުވި. ﷲ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް އަދި ކޮންމެ އެއްޗެއް އުފައްދަވާ ހައްދަވަނީ ހަމަ އެފަދައިންނޭ. ކަމަކަށް އިރާދަކުރައްވައިފިނަމަ ތިޔަކަންތައް މިވެނި ގޮތަކަށް ވާށޭ އަންގަވޭ. ދެން އެކަމެއް ވެދޭ. އާޔަތުގެ ނިމުމުގަ ވަނީ ﷲ ގެ އިރާދަފުޅާ އަމުރުފުޅަށް ކަން ހިނގަމުން ދާލެއް އަވަސްކަމާ ﷲ ގެ ޢަޒްމަތްތެރިކަން ސިފަކޮށްދެއްވުމުގެ ބަސްފުޅު. އުޑުތަކާ ބިމާ އެތަންތާނގާ ވާހާ ކަމެއް އުފެދި ހިނގަނީ އެ ބަސްފުޅުގެ ދަށުން. އެކަން އެހެން އޮތްއިރު، ބަފާކަލަކު ނެތި އަދި އާދަމްގެ ދަރިޔަކާ ބީހުމެއް ނެތި މަރިޔަމްގެފާނަށް ދަރިކަލަކު ދެއްވުމަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ. އެހެންކަމުން އެ ދަރިކަލުންނަކީ ﷲ ގެ ދަރިކަލެކޭ ނުވަތަ އިލާހެކޭ ބުނެވޭކަށެއް ތަނެއް ނެތް. والله أعلم. ويعلمه الكتاب والحكمة والتوراة والإنجيل. ލިޔެކިޔުން ނުވަތަ ފޮތާއި ޙިކްމަތާ ތައުރާތާ އިންޖީލް މާތް ﷲ އެ ދަރިކަލުންނަށް އުގަންނާދެއްވާނެ. ورسولا إلى بني إسرائيل أني قد جئتكم بآية من ربكم أني أخلق لكم من الطين كهيئة الطير فأنفخ فيه فيكون طيرا بإذن الله وأبرئ الأكمه والأبرص وأحيي الموتى بإذن الله وأنبئكم بما تأكلون وما تدخرون في بيوتكم إن في ذلك لآية لكم إن كنتم مؤمنين. އަދި ބަނީ އިސްރާއީލުންނަށް ރަސޫލުކަމުގަ އެ ދަރިކަލުން މާތް ﷲ ފޮނުއްވާނެ ވިދާޅުވެ އަންގަވަމުންނެ. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙަޟްރަތުން ދެއްވި މުޢުޖިޒާތަކާއި ހެއްކަކާގެން ތިޔަބައިމީހުން ގާތަށް ތިމަން އަތުވެއްޖައީމުއެ. އެ މުޢުޖިޒާތަކީ ހެއްކަކީ މިއޭ. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށްޓަކާ މަށީން ދޫނީގެ ސިފަޔާ އެއްފަދަ ތަކެތި ތިމަން ހަދާދެމެ. އަދި ތިމަން އެއަށް ފުމެލަމެ. ދެން އެހިނދު ﷲ ގެ އިރާދަފުޅާ އިޒްނަފުޅަށް އެތަކެތި ދޫންޏަށް ވެދޭ. އަދި ލޯފަންވެފާވާ މީހުންނަށާ ބަރަސް ހުދުބަލި ޖެހިފާވާ މީހުންނަށް ތިމަން ފަސޭހަކޮށްދެމެ. އަދި ﷲގެ އިރާދަފުޅާ އިޒްނަފުޅަށް މަރުވެފައިވާ މީހުންނާ ތަކެތި ތިމަން ދިރުއްވަމޭ. އަދި ތިޔަބައިމީހުން ކައިއުޅޭ ތަކެތީގެ ޚަބަރާ، ތިޔަބައިމީހުންގެ ގެތަކުގައި ތިޔަބައިމީހުން ރައްކާކޮށްފައިވާ ތަކެތީގެ ވާހަކަ ތިޔަބައިމީހުންނަށް އަންގާދީ ބުނެދެމޭ. ތިޔަބައިމީހުންނީ އީމާންވާނޭ ބަޔަކު ކަމުގައި ވާނަމަ، އެކަންކަމުގައި ތިޔަބައިމީހުންނަށް ކަށަވަރުވެގެން ހުރި ހެއްކެއްވާކަން ކަށަވަރޭ. ބަޔާނެއް. މިދެންނެވި އާޔަތުގައި ވަނީ ޢީސާ ޢަލައިހިއްސަލާމްގައި ލައްވާފައިވާ ބައެއް ސިފަފުޅު. އެއްކަމަކީ، ލިޔެކިޔުމާ، ފައިދާހުރި މޮޅު ޢިލްމާ، ތައުރާތާ، އިންޖީލް ދެނެވަޑައިގެންވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަކެތި އުގަންނާ ދެއްވާފައިވުން. ތައުރާތަކީ މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ވަޙީގެ ބަސްފުޅުތައް. އިންޖީލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވި ވަޙީ ބަސްފުޅުތައް. މި އާޔަތުގައި ފޮތޭ އޮތް ބަސްފުޅުގެ މުރާދަކީ ލިޔެކިޔުން ކަމަށް ބައެއް މުފައްސިރުން ލިޔުއްވާ. އަދި އެއީ ބާވާލެއްވުނު ފޮތްތަކުގެ ތެރެއިން ތައުރާތާ އިންޖީލް ފިޔަވާ އެހެން ފޮތްތައް ކަމަށް ވެސް ލިޔެވިގެންވޭ. ޢީސާ ޢަލައިހިއްސަލާމާމެދު ދެން އޮތް ސިފަފުޅަކީ ބަނީ އިސްރާއީލުންގެ ގާތަށް ފޮނުއްވިގެންވާ ރަސޫލު ކަމުގައިވުން. ޚާއްޞަ ގޮތެއްގައި ބަނީ އިސްރާއީލުންގެ ނަން ކަނޑައެޅިފައި އޮތުމުން ދޭހަވާ ކަމަކީ، އެކަލޭގެފާނުގެ ރަސޫލުކަން އެބައިމީހުންނަށް ޚާއްޞަވެފައިވާކަން. އަދި އެހެން ބަޔަކަށް ފޮނުއްވުނު ރަސޫލެކޭ އެބައިމީހުން ބުނެ އުޅުނު ބުނުމުގެ ރައްދެއްގެ ގޮތުގަ. ދެންފަހެ އިސްރާއީލީ އުއްމަތަށް ޢީސާ ޢަލައިހިއްސަލާމް ރަސޫލެއްގެ ގޮތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވީ މުޢުޖިޒާތްތަކަކާ އެކުގައި. އެ މުޢުޖިޒާތުގެ ވާހަކަ އެބައިމީހުންނަށް އަންގަވާ ވިދާޅުވެދެއްވުމަށް އެންގެވުމާއި އެކުގައި. މުޢުޖިޒާތަކީ ނަބިއްޔުންގެ ނަބީންކަން ސާބިތުކޮށްދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ޚާއްޞަ ކަންތައްތައް. އެ ނަބިއްޔެއްގެ ނަބީކަމާ މެދު ދެކޮޅުވެރިވެ އިންކާރުކޮށް، އެއީ ނަބިއްޔަކު ކަމުގެ ހެއްކެއް ނުވަތަ ހެކިތަކެއް ދައްކަވާން އެދެވޭ ހިނދު ދެއްކެވުމަށްޓަކާ ދެއްވާ ޚާއްޞަ ކަންތައްތައް. އެހެން މީހުން ނުކުޅައްދާ ފަދަ ކަންތައް. ކުޅަދާނަކަމުގެ ދާއިރާއިން ބޭރުވެގެންވާ ކަންކަން. އެކަން އޮންނަނީ އެބަޔަކާއި، އެ ތަނަކާއި، އެ ޒަމާނަކާ ގުޅޭ ގޮތުން. ޢީސާ ޢަލައިހިއްސަލާމް ރަސޫލެއްގެ ގޮތުގައި ފޮނުއްވުނު ތަނަކާ ޒަމާނަކީ ބޭސްވެރިކަމުގެ ޒަމާން. އެ ޒަމާނުގައި އެތާ އެބައިމީހުންގެ މެދުގައި އެންމެ ބޮޑަށް ކުރިއަރާފައިވަނީ ބޭސްވެރިކަން. ދެން ނުޖޫމީ ޢިލްމު. ފޮރުވިފައިވާ ކަންތައްތަކާ ތަކެތި ދެނެގަތުމުގެ ޢިލްމު. އެހެންކަމާއެކު، ޢީސާ ޢަލައިހިއްސަލާމްގެ މުޢުޖިޒާތު އޮތީ އެކަންކަމާ ބެހޭ ގޮތެއްގަ. މިދެންނެވި ދެ އާޔަތުން ދެވަނަޔަށް އޮތް އާޔަތުގައި ވަނީ ޢީސާ ޢަލައިހިއްސަލާމަށް ދެއްވި ބައެއް މުޢުޖިޒާތުގެ ވާހަކަ. އެ މުޢުޖިޒާތްތަކުގެ ވާހަކައިން ޙުއްޖަތް ޤާއިމް ކުރައްވާ، ރަސޫލުކަން އަދާ ކުރައްވާ ރަސޫލެއްގެ ގޮތުގައި ބަނީ އިސްރާއީލުންގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމް ފޮނުއްވި ވާހަކަ އެ އާޔަތުގައި ވޭ. އެ މުޢުޖިޒާތުގެ ތެރެއިން އެއްކަމަކީ މަށީން ދޫނީގެ ސިފަ ހައްދަވާ އެޔަށް ފުމެލެއްވުމުން ދޫންޏަކަށްވެގެން ހިނގާދޭ. ފުރާނަ އެޅި އުދުހެމުން ހިނގާދޭ. ނަމަވެސް ދެކޭން ތިބޭ މީހުންގެ ލޯމަތިން ގެއްލި ނުފެންނަ ހިސާބަށް ދިއުމަށްފަހު ފުރާނަ ނެތިގެން ވެއްޓިދޭ. އެއީ މުޢުޖިޒާތުގެ ގޮތުން ހިނގާފައިވާ ކަންތައްތަކަކީ ހަމައެކަނި ދެކޭން ތިބޭ މީހުންނަށް އޮންނަ ކަމަކަށް ވާތީ. އެކަން އެހެން ވަނީ ﷲގެ އިރާދަފުޅަށް ކަމާ، ޢީސާ ޢަލައިހިއްސަލާމްގެ އިލާހުވަންތަކަމުގެ ސަބަބަކުން ނޫންކަން ދޭހަވާ ބަސްފުޅު މިއާޔަތުގައި ތަކުރާރު ކުރައްވާފައިވޭ. އެ މާނަ ދޭހަވުމުގައި ގަދަކަން ދެއްވުމުގެ ގޮތުން. މުޢުޖިޒާތުގެ ތެރެއިން ދެވަނަ ކަމަކީ ލޯފަން ނުވަތަ ލޯފަންވެފައިވާ މީހުންގެ ލޮލުގައި އަތްޕުޅު ބީއްސަވާ ފިރުމާލެއްވުމުން ފަސޭހަވެ ލޮލަށް ފެންނަ ގޮތްވުން. ލޯފަން ނުވަތަ ފާންވެފައިވާ މީހުންނަކީ ދުނިޔެއަށް އުފަންވާއިރުވެސް ލޯ ކަނުވެފައިވާ މީހުން. ބަރަސް ބައްޔަކީ ހަމުގައި އުފެދޭ ބައްޔެއް. އެ ބަލި އުފެދުމުން ހަމުގެ ތަންތަންގަނޑު ހުދުވެފައި ހުރޭ. މި ދެ ބައްޔަކީވެސް އެދުވަސްވަރުގެ ބޭސްވެރިކަމާ ބޭސްވެރީން ނުކުޅައްދާފައިވާ ދެ ބަލި. އެ ދެ ބަލީގެ މީހުންގައި ޢީސާ ޢަލައިހިއްސަލާމް އަތްޕުޅު ބީއްސެވުމުން ފަސޭހަވެދޭ. ތިންވަނަ މުޢުޖިޒާތަކީ މަރުވެފައިވާ އެތައް ބަޔަކު ﷲގެ އިޒްނަފުޅާއި ލައިގެން ދިރުއްވެވިކަން. ހަތަރުވަނަ މުޢުޖިޒާތަކީ މީހުންގެ ގޭގޭގައި ކައިއުޅޭ ތަކެއްޗާ ފޮރުވާފައި ހުންނަ ތަކެތީގެ ވާހަކަ ވިދާޅުވާކަން. މި މުޢުޖިޒާތުގެ ވާހަކަޔަށްފަހު އާޔަތުގެ ނިމުމުގައިވޭ، އީމާންވާނޭ ބަޔަކު އީމާންވުމަށް ފުދޭވަރުގެ ހެކި މިކަންކަމުގައި ހިމެނިގެން ވާކަން ކަށަވަރޭ. والله أعلم. އާދެ، މިހާ ހިސާބުން މިވަނީ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޕްރޮގްރާމްގައި އަޅުގަނޑުމެން މި ގެނެސްދިނީ މުޙައްމަދު ޖަމީލް ދީދީ ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ ކީރިތި ޤުރުއާންގެ ތަފްސީރު. ތަފްސީރު ދަންނަވައިދިނީ ނަޖްމާ ޙުސައިން، އާޔަތްތައް ވިދާޅުވެދެއްވީ އަލްޤާރީ ފިރާޤް މުޙައްމަދު. މި ޕްރޮގްރާމް އުފައްދާ ތިޔަރިސްތަކަށް މި ގެނެސްދިނީ އަޅުގަނޑު ޢަލީ އިޙްސާން. އަންނަ ހަފްތާއިން އެހުންތެރިންނަށް ދަޢުވަތު އަރުވަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އާޔަތުގެ ހިޔަލުގަ.